चिंतल कुतुबुल्लापूर पद्मानगर फेस रिंग रोड प्राप्त में चुटपल कॉनी अंदर यह पद्मानगर जगे देवी नवरात्रु कोई संवसरा अद्भुत पद्मानगर फेस टू रेजिडेंशियल वेलफेयर एसोसिएशन आध्र्यन कोई संवसरा अद्भुत जरूरत यह कॉनी जगे पद्मानगर फेस टू रिंग रोड जगे देवी नवरात्रु प्रति रोजू एंत वैभव प्रति रोजू एंत कहते विजयवाड़ अम्मार जो उत्सवा अंत अदे विधा इकड प्रति संवसम रोज रोजू एंत वैभव चुटपल कॉनी अंदर विचे देवी नवरात्र प्रति कॉनी पागोनी अम्मवारी जगे प्रति रोजू ये अवतारमे उ अवतार आड़पड़ू कॉनी प्रति आड़पड़ कार्यक्रम में पागोनी कॉनी ऐक्यमी अन्दमी कॉनी प्रति संवसम एंत वैभव संवसर एनो उत्सवा एनो प्रोग्रम्स सरस्वती रोजु अम्मवारी सरस्वती अम्म वर्गल नीचे बुक्स मेहरसाई स्कूल आध्वर्यन सार आध्वर्यन बुक्स पंचा अला अन्नपूर्ण देवी अवतार अन्नदान कार्यक्रम अने कार्यक्रम प्रति जो पद्मनगर फेस रिंग रोड पुरुषलू एंत अन्नदमुला कल आड़पड़ी कार्यक्रम देवी नवरात्रु एंत अद्भुत जरूर वाली पद्मनगर वेलफेयर रेजिडेंशियल तरफ कृतज्ञता इलागने मुं मु एनो कार्यक्रम जरूकू अम्मवारी कृप चुटपल कॉनी पद्मनगर फेस टू कॉनी प्रति पैर आम्मवारी कृप अंदर पैर सल दीवी गुर्ति उद्देश्य तो पद्मानगर कॉनीवास इकड़ने कमटी मेबर प्रति चेयि कल इट कार्यक्रम प्रति संवर विनायक अम्मवारी यानी प्रति कार्यक्रम जयप्रदी इलांट ग्रांड डेकरेशन तो इलांट वाट अदान कार्यक्रम का सरस्वती देव पूज यानी यदि पद्मानगर बाग जो प्रति कॉनी अगर चूड़ी अने गुर्ति पद्मानगर कॉनी अलाजुमा वाल प्रोग्रम डेकरेशन अंत चूसी अब बहुत इट चोट मन प्रोग्रम से बहुत उद्देश्य तो माटी वाल स्वयं स्वयं वाले वी मन को प्रोग्रम जी कृतज्ञता इलागा डे बै डे रोजुक रोजुक डेवलपमेंट अने चाला ब्रह्मांड जो चंदेवा स्वतंत्र वाले वी मेमिस्तम अन्नदाना मेमिस्तम दी मेता उद्देश्य तो वर्ल्ड राव जी कमटी नंबर श्रीनिवास गारु संवत्सरं चला चला डेवलपमेंट ग्राउंड शुभ्रंगा नीट बुरद उठा स्लाब बोब इच्चे चुट्टू चेट्लु लाइट्लु आये सोंत खर्चुल तो विग्रह अम्मवारी विग्रह अम्मवारी विग्रह चुट्टुपक्कल चला मंची विग्रह देवडानिकि मंची विग्रहालु पूज जरग प्रति रोजू पूजल घन जो अला कार्यक्रम श्रीनिवास गारी दादापू 4 to 5 lakhs खर्चपे आज सवत कार्यक्रम जरिए मोन अन्नदान कार्यक्रम चला बेसा विनायक चवती अम्मवारी चवती लेडीस अंत चाल चक्कर पागोनी कोलाटं बतकम का प्रति कार्यक्रम लेडीस की चाल इंपारटेंट इच्छी कॉनी मुझी वाल द्वारा इटे कार्यक्रम जरिए अन्नपूर्णादेवी सदर्भंग 108 प्रसाद प्रति वालू प्रति इंटी प्रसाद अने उदेश अंदर तचि वाल चक्कर अलंक अम्मवारी की पात्र कावे उद्देश्य तो प्रति कॉनी प्रति मन अंदर भोजन अने उदेश कमटी वो भोजन एर्पट्ठे जरिए अंदर प्रसादा अम्मवारी दर्शन प्रसादा स्वामी अम्मवारी दर्शन कार्यक्रम जयप्रदान प्रति कॉनीवास नीचे चुटपल कॉनीवास अंदर धन्यवाद कमटी वारूट कार्यक्रम एलू उ इलागने इंका मुं मु मंच डेवलपमेंट अंदर सहाय सहकार डेवलपमेंट जो काबट्टी माटी वारी कृतज्ञता पद्मानगर कॉनी वेलफेयर असोसिएशन एपड़ू 3 పూల 6 కాయలు वाले उद्देश्य तो इलागने कमटी अंत कल ये कार्यक्रम जयप्रदान मुंह पद्मानगर वेलफेयर असोसिएशन चुटपल कॉनी वाली आदर्श निवाले उद्देश्य तो నేను పద్మనగర్ కాలనీ ప్రెసిడెంట్ గా భాస్కరరాజ్ ప్రెసిడెంట్ గా నేను ఈ సందర్భంగా అందరికి తెలియజేస్తున్నాను అందరికి థాంక్యూ ఒక ఉండాలి తోదలండి నా పేరు రమణారెడ్డి పద్మనగర్ ఫెస్టివల్ నుంచి అసోసియేషన్ నుంచి ఇక్కడ స్థాపించడం దుర్గామాతను స్థాపించడం జరిగింది సో ఈ రోజు ఎంతో అంత భక్తి శ్రద్ధలతో
అసోసియేషన్ వారి తరపు నుంచి మా ప్రజలందరూ కాలనీ ప్రజలందరూ తరపు నుంచి కూడా ఎంతో అంత భక్తి భావాలతోటి ఈ ప్రోగ్రామ్ జరగడం జరిగింది సో ఈ సందర్భంగా ఈ ఛానల్ వారికి ధన్యవాదాలు మరొకసారి తెలుపుకుంటున్నాను నేను मेरा नाम संतोष मिश्रा है। पिछले 5 साल से मैं इस कॉलोनी में रहता हूं। पद्मनगर वेलफेयर एसोसिएशन के अंदर में हर साल की तरह इस बार भी पूजा बहुत उत्सव के साथ माता रानी का मनाया जा रहा है। यहां पर गणेश पूजा भी मनाया जाता है और यहां पे कोई मजहब जात पात ऐसा कुछ नहीं है। सब लोग हिल मिलकर लेडीज जेंट्स बच्चे लोग सब एक साथ होकर पूरा मिलकर यहाँ पे उत्सव मनाते हैं। यहाँ का सब लोग बहुत कोऑर्डिनेट करते हैं। हर एक कॉलोनी वाले यहाँ पर आके सब मिलकर रहते हैं, देख समझते हैं। ये बीचों का सर्किल है, बहुत बड़ी आबादी है, पूरे अपार्टमेंट कल्चर है, बहुत ही धूमधाम से यहाँ पे मनाया जाता है। पूरा 10 दिन यहाँ पर सब लोग लड़कियाँ लेडीज लोग और जेंट्स लोग सब मिलकर पूजा करते हैं। कॉलोनी वाले सभी को उनको पूजा में आमंत्रित करते हैं। हर एक दिन हर एक लोग आके पूजा में ये करते हैं, आके स्थापित करते हैं। बहुत ही उत्सव जैसा माहौल है, सब लोग बहुत खुशी में मनाते हैं। सुबह का और शाम का 2 टाइम में पूजा होता है और बहुत ही खुशहाली है सब लोग। सभी को उतना ही मौका मिलता है जो कि पिछले साल सब लोग मैं स्टैच्यू दिया था, वैसे हर एक साल सबको नया नया मौका देते हैं ये लोग। तो इसीलिए बहुत बहुत धन्यवाद है कॉलोनी वालों के लिए। और यहाँ पे इतने सारे बहुत जनसंख्या में आए सभी लोग को बहुत बहुत धन्यवाद। आदरणीय मित्रों को रिपोर्टर को अंदर कमेटी तरफ शुभकांक्षा इंत चक्कर आयोजन कोसम सहकार इंत आवक इंत विजेता पद्मनगर वेलफेयर एसोसिएशन धन्यवाद इंत जन अभिमान वे जनवाहिनी वाली सिटी विजन चैनल वाली मल्ल मीडिया मित्र थैंक यू वेरी मच वन अगेन आरोग्य अभिवृद्धि వాళ్ళకి ఇక్కడికి వచ్చిన మన మిత్రులకి కమిటీ మెంబర్స్ లకి ధన్యవాదాలు। ఇక్కడ మన కమిటీ మెంబర్స్ అందరం కలిపి నవరాత్రులు గణనీయంగా ఎంతో గణంగా ప్రతి సంవత్సరం చేస్తున్నారు। దానికి కమిటీ వాసులందరూ సహకరిస్తున్నారు। మన కాలనీ మెంబర్స్ అందరూ పేరు పేరున ప్రతి పద్మనగర్ కాలనీ ఓనర్స్ అందరూ కలిపి మన గణంగా ఈ దుర్గమాత విజయవంతం చేస్తున్నాం గనక ప్రతి సంవత్సరం ఇలాగే చేయాలి। इलागे मन प्रती कमटी मेंबर्स श्रीनाना गार रेडी गार मन कमटी मेंबर्स हनुमंतराव रेड्डी गार राजराव गारिनी राजुगार मरसाई शशिकूर राजुगार श्रीनाथ श्रीनाना गार मंची मुंदुंडि मन पालगोनि कमटी डेवलप मन इकड़ा रिंगुनु कूडा डेवलप मुंदु దుర్గమాతని ఇంతో గణనీయంగా అన్నదాన కార్యక్రమం గాని అలంకారాలు గాని నవరాత్రి పూజలు గాని చాలా గణనీయంగా చేస్తున్నారు। ఇంకా బాగా చేయాలి, అందరూ పాల్గొనాలి। కాలనీ వాసులు ముఖ్యంగా కమిటీ మెంబర్స్ అందరూ పాల్గొని చేస్తున్నారు గనుక ధన్యవాదాలు। పేరు పేరున శ్రీనాన్న గారు మాట్లాడాల్సిందిగా కోరుచున్నాం। సిటీ డివిజన్ వారికి కూడా నమస్కారం। నా పేరు మాధవ్ అండి। ఇక్కడ మేము మా పద్మనగర్ ఫేస్ 2 లో ఇక్కడ జరుపుకునే కార్యక్రమాలను అందరం మా కాలనీ వాసులం అందరం కలిసి కట్టుగా చేసుకుంటాము। మాకు గణేష్ నవరాత్రులు గాని అమ్మవారి నవరాత్రులు గాని 11 రోజులు ఈ అమ్మ ఉత్సవాలను చాలా ఘనంగా చేసుకుంటాము। మా కాలనీ వాసులం అందరం కలిసి ఇది చాలా ఒక పెద్ద పండగలా చేసుకుంటామండి। ఇంతేనండి, నమస్కారం అండి। నమస్కారం అండి। ఇక్కడ మా కాలనీలో ఈ దుర్గాదేవి నవరాత్రి ఉత్సవాలు ఎంత అద్భుతంగా జరుపుకుంటున్నాము। ఇందులో మా కాలనీలో ప్రతి ఒక్కరూ వాళ్ళు ముందుండి చాలా ఉత్సాహంగా ప్రతి ఒక్కరూ ఎంతో శ్రమించి మన వినాయక చవితి గాని ఈ నవరాత్రులు గాని చాలా ఉత్సాహంగా జరుపుకోవడం మాకు జరుగుతుంది। వీటికి మాకు ఎంతో సహకారం ఇస్తూ మమ్మల్ని ముందుండి ముందుకు తీసుకొస్తున్న మా కార్పొరేటర్ గారు గాని మా డివిజన్ ప్రెసిడెంట్ గారు గాని మా ఎమ్మెల్యే గారు గాని వారి తోడ్పాటు మాకు ఎంతో ఉంది। అలాగే మీ ఈ కవరేజ్ చేస్తున్న మీ సిటీ విజన్ వారికి కూడా ధన్యవాదాలు తెలుపుకుంటూ థ్యాంక్ యూ వెరీ మచ్। జై దుర్గా మాత చెప్తారు। ధన్యవాదాలు। జై బోలు దుర్గా మాతకి జై। దేవీ నవరాత్రుల్లో ఈ రోజు అన్నపూర్ణ దేవిగా అమ్మవారు ఎత్తింది అందరి కాలనీ వాసులకి అందరికీ అందరి సహకారం వల్ల ఈ రోజు అన్నపూర్ణ దేవి అవతారము సక్సెస్ గా జరిగింది। థాంక్యూ। పద్మనగర్ రింగ్ రోడ్డు
ఫేజ్ 2 లో దేవి 7 నవరాత్రులు అంగరంగ వైభవంగా జరిగాయి. కాలనీలో ఉన్న మహిళలు మరియు చుట్టుపక్కల ఉన్న మహిళలు కూడా అందరూ కూడా ఎంతో భక్తి శక్తులతో అమ్మవారికి 108 ప్రసాదాలు చేసుకురావడం జరిగింది. ఈ రోజు అన్నపూర్ణాదేవి కటాక్షంతో ఆమె యొక్క ఆశీర్వాదము ఆ ప్రసాదాలు చేసుకొచ్చిన వారికి తిన్న వారికి ఈ కార్యక్రమం నిర్వహించిన మా బ్రదర్స్ మా కమిటీ సభ్యులందరికీ కూడా అమ్మవారి అనుగ్రహము కటాక్షము ఉండాలని కోరుకుంటున్నా. జై దుర్గా మాత. అందరూ ఆయుర ఆరోగ్యాలతో అభివృద్ధి చెందాలి స్వామి. అందరూ బాగుండాలి. జై దుర్గా. పద్మనగర్ ఫేజ్ 2 ప్రతిరోజు కుంకుమ అర్చన పొద్దున సాయంకాలము ఘనంగా జరుపుకుంటున్నాము. మహిళలందరూ కూడి ఈరోజు అన్నపూర్ణ అవతారము 108 ప్రసాదాలు రంగరంగ వైభవంగా జరుపుకున్నాము. రాత్రుల సందర్భంగా ఈరోజు 5వ రోజు అన్నపూర్ణాదేవి అలంకారాలతో 108 ప్రసాదాలతో కార్నివాసులందరి సహకారంతో ఉదయం 10 సాయంకాలం 7 కుంకుమార్చన చేయదలుచుకున్నాం. అందరికీ ముందుగా నమస్కారము. మన పద్మనవ ఫేజ్ 2 వెల్ఫేర్ అసోసియేషన్ ఆధ్వర్యంలో ప్రతి ఏటా మనం అంగరంగ వైభవంగా దేవీ శరణ నవరాత్రులు జరుపుకుంటాం. ఈ ఏటా ఈ 2022 సంవత్సరంలో కూడా కరోనా మహమ్మారిని మనం భారద్రోలి అంగరంగ వైభవంగా జరుపుకుంటున్నాం. అంటే మనకు ఈ దేవుడు ఎంతో తన ఈ శక్తితో మనకి కరోనాని పారద్రోలాలి కాబట్టి మనం చాలా అందరం కలిసి ఈ ఏట జరుపుకుంటున్నాం. సో మనము ఆశ్వయుజ పాడ్యమి రోజు మొదటి రోజు అమ్మవారిని మొదటిగా స్వర్ణ కవచాల అంకృత అలంకారంతో మొదలుపెట్టి తర్వాత బాలా త్రిపుర సుందరి, గాయత్రీదేవి, లలితాదేవి, ఈరోజు 5వ రోజు అన్నపూర్ణాదేవిగా అలంకరించి మనం కొలుస్తున్నాము. ఈరోజు ప్రతిరోజు కూడా ఉదయమేమో కుంకుమార్చన చేస్తాము. సాయంత్రం 7 నుంచి మనం అందరం కలిసి పూజ చేసుకొని కుంకుమార్చన తర్వాత సాంస్కృతిక కార్యక్రమాలు కూడా నిర్వహిస్తున్నాము. అమ్మ నువ్వు ఇక్కడ క్లీన్ చేస్తావా, మంచిగా నువ్వు మంచిగా ఇక్కడ ఏంది అలంకారం చేస్తావా నన్ను అడిగిండు. అంటే నేను సారు చేస్తా, నేను నీ మాట నేను తీయనని చెప్పి నేను ఇక్కడ అలంకారం చేస్తున్నాను. సీనన్న తరపు నుంచి మేమందరం వచ్చి మా అన్నలు మా తమ్ముళ్ళు అందరం కూడి మేమందరము మంచిగా ఆడపడుచులం అందరం కలిసి కుంకుమార్చన, లలిత సహస్రనామాలు, దాండియా ఆటలు, అన్ని ప్రతి ఒక్కటి కోలాటలు అన్ని ప్రతిరోజు ఆడుకుంటూ మంచిగా ఉంటున్నాం. అన్నపూర్ణాదేవి అలంకరణతో 108 ప్రసాదాలతో ఈరోజు శరణ నవరాత్రుల్లో 5వ రోజు ఘనంగా పూర్తి చేసుకుంటున్నాము. ఓం శ్రీ మాత్రే నమః. అందరికి నమస్కారం అండి. ఇక్కడ పద్మనగర్ ఫేజ్ 2 లో చాలా చాలా గ్రాండ్ గా ఉత్సవాలు జరుగుతున్నాయి. ఫస్ట్ టైం నేను విజిట్ చేశాను ఇక్కడ. అందరికి ఏమి ఏంటి ఈగో ఫీలింగ్స్ అవేమి లేకుండా అందరినీ కలుపుకొని ఒకరి తర్వాత ఒకరు అంటే వాళ్ళే చేయాలని లేకుండా అందరినీ కలుపుకొని చాలా బాగా ఫెస్టివల్ ఒక పెద్ద ఉత్సవం చేసినట్టు సెలబ్రేట్ చేస్తున్నారు. అందరినీ కలుపుకొని అండ్ రకరకాల 108 అదేంటి అన్ని పెట్టారు, నైవేద్యాలు పెట్టారు. లాస్ట్ టైం కూడా వినాయక చవితి చాలా బాగా చేశారు. అందరూ కలిసి అందరినీ ఇన్వాల్వ్ చేసుకొని చేయడం చాలా బాగుంది.